耶利米哀歌第一章第一節到第六節，第三章十九節到二十六節。哎呀，這个早前人客人的城市，現在已經拋荒。早前佇列國受敬重的，現在竟然親像寡婦。早前佇逐城市做王后的，現在竟然落魄甲做奴隸。伊規暝哀哭，滿面目屎。早前的愛人，現在無一个來安慰伊。伊的朋友出賣伊，變做伊的對敵。猶大流亡佇外邦受苦做苦工，𪜶蹛佇列國袂當安然徛起，𪜶受圍困，無路逃脫。通到錫安的大路哀傷，因為無人來過節。所有的城門荒廢，祭司哀嘆，少女悲傷，錫安鬱卒痛苦。伊的對敵變做主人，伊的仇人歡迎賞賜，因為伊一遍閣一遍背叛。上主予伊受苦，伊的囡仔予對敵掠去。錫安的榮華已經消失，伊的領袖親像揣無草場的鹿，𪜶閃避追入𪜶的人，毋過無力通走。第三章十九節，回想我的痛苦佮流浪，親像佇食苦菜、啉苦酒。想起這个事，我的心震動鬱卒。毋過當我想起這件事，我就閣有向望。上主的慈愛永遠存在，伊的憐憫永袂斷絕。逐早起換新，你的信實廣大。我的心講，上主是我一切福氣的源頭，所以我欲向望聽候伊。信靠伊、揣求伊的人，上主施恩予𪜶。人著吞忍聽候上主的救恩，因為這是好。